終於給我揾到攤水餃了。唯一的缺點是停車冇停，所以講建議你哋可以兩個人我過來。終於找到你了！哇，啲有水餃、蘿蔔糕食，還有卷粉食。嗰間水餃係跟沙田市場好攤，係一屋人嚟個，一隻姐姐一隻妹妹。你哋睇翻5蚊，蘿蔔糕跟水餃鬆拼，香啊！今天和小姐妹來吃水餃哦，只需要5塊錢就完成我們的下午茶啦。我相對於水餃嚟講，我比較中意食蘿蔔糕，因為喺裏頭都有蘿蔔絲。它水餃的糕體呢，水餃的糕體是比較硬身的哦，有淋一啲黃皮醬。而且吃這個水餃的話，一定要煎得很焦香，濃香的。呢隻黃皮醬真係做得正咯。一陣我哋食咗碗嘢搞錯人家半種嘅黃皮醬。老闆俾貓我吧。嗰日5蚊嘅水餃跟蘿蔔糕都好多啊，兩個人都冇食齊。其實大陸街啲市場都好飽真啊，有啲人有疫情啊。哇，2蚊真人咁俾嘅啦。係啊，關子面。關子啊。阿公，我下次嚟幫你襯。